ยันทำไมสิเดี๋ยวมึงโอ้ยเจ๊ยก้าวละแต่มึงไปยีเพื่อทายก้าวละเจ๊ยบลูมิวพินเลยเจ๊ยยังบลูมิวพินไหนเลยบลูมิวยังติงเลยไอ้ที่จะมาลีกูเปล่าไหมฮัลโหลอาล่ะวันนี้ลาบ้างสิวิธีแบบนี้ก็สมัติจู่ๆเชนเลยกันเลยจะเลยจะสุดเลยไปทีนี้ยามาลีจะยังกามีท่าสิอะไรจะดีเนี่ยน่าว่ามาสิเอ็ดมีเอ็ดเนี่ยลีดีโอ้เพื่อช่างเองก้าวละโอ้สู้จู่ว่าสิไหนละอ่ะลุลีมีท่าเองอันนี้อุตส่าห์ลีโอ้พี่ว่าไหมนะโอเคถ้าส่วนสามเองสามเองส่วนตัวลุเนี่ยน่ามาสิเอ็ดไม่มีส่วนเนี่ยน่ามาไปตรงไปคุยไรแบบนั้นดีมีคงมีสิเอ็ดวะเป็นดีนักแข่งตัวใหญ่มาสิเอ็ดมีสิเป็นดีป้ายนักผู้ลีลีอ่ะลุมีผู้ลีส่วนจะอะไรไหมกูมีท่าละเราเลยดีป้ายนักผู้ลีมาสิเอ็ดมีกูอุติบีดอมีไทยลุทินเนี่ยอันนี้ดอไอ้ลุไปตรงไปนี่เนี่ยผู้ลีคุยบีดอพี่ตามเลยสุดาสักทีนะเนี่ยคงไม่โอซาเปียวเหมือนเนี่ยคงไม่สรุปสิเนาะถ้าอลินตีนี่รู้ป่ะเนาะอลินไม่ใช่เดี๋ยวมันล่ะป๊อกฉินตัวนี้ป๊อกเนี่ยป่ะเนาะลงว่าอ๋อไม่ยิกตาไม่ยิกตาဆိုရင်2เน2เน่รอบสิ2เน่ตองจ่อบีป่ะเนาะ3เน่รอบตองสิบีเทเนี่ยบาไม่รู้ไม่ยิกตาเลยဆိုတော့ไม่ยิกရှင်လို့ไม่ยิกตาป่ะเนาะไอ้တော့ဒီညခုံးမွေးဆိုလို့ရှင်เนาะရိတ်လေးလှလေးပဲป่ะเนาะရိတ်ရေပို့ပြီးတော့ကွာဟိုကိုရဲ့ဒီမျက်နှာချာနေပို့ပြီးတော့ကိုက်ညီတယ်ညခုံးပုံစံလေးကိုရိတ်เนาะပို့ပြီးတော့လှတာပေါ့เนาะအဲအဲ့လိုပြအဲ့တော့ညခုံးမွေးရိတ်လေးဆိုရင်တော့ရရပါမဖြစ်ဘူးပြီးရင်ဒီနှက်ခမ်းဒီဒီနားတဝိုက်ကအမွှေးတွေရိတ်မယ်ဆိုရင်တော့ယောက်ျားလေးတွေကတော့ကိစ္စမရှိဘူးကွာအဲ့လိုခရင်လေးတွေနဲ့ရိတ်အဆင်ပြေတယ်မိန်းကလေးတွေဆိုရင်တချို့ตัวจ้าบู้ล่ะปอนเนาะที่อำเภอจ้างลีนี่ถั่วเตะหนูเปล่าตันจ้ะไอ้ตัวเล็กลีนี่มาลีที่ตัวอำเภอลีนี่สิลีอะห่าမျိုးลีที่ยึดฉินเนี่ยส่วนยินดอลีที่คลินิกนี่มาตั้วไปแล้วยึดตาโปก้าวเนี่ยกูอ่ะเนี่ยกูยึดมั้ยส่วนยินดอจ้ะอำเภอจ้างนี่ถั่วลายไม่รู้ลงมั้ยเลยปอนเนาะไอ้หลูတော့ไม่ถั่วปูโลတော့ပြောท่าจ้ะดิไอ้ตะแกตะแกไอ้หลูที่ไอ้เสี่ยวินนี่ก็ปอนเนาะเออตัวนี่อ่ะပြောท่าจ้ะไอ้หลูไม่ถั่วปูเลยดาแม้แล้วโหပြောလို့တော့မရဘူးเนาะတယောက်နဲ့တယောက်ဒီအသားအည်အသွေးသားကြီးကတိတ်မတူဘူးဆိုတော့လေတော့ကြာကွက်ကိုရိတ်လိုက်ပြီးတော့မှအမွှေးနည်းနည်းကျန်းနိုင်ထွက်လာရင်အဆင်မပြေနိုင်ဘူးလေအဲ့ဒါအကြောင်းဒီမျက်ခုံးဆိုလို့ရှိရင်เนาะရိတ်ဘာမှမဖြစ်ဘူးအဆင်ပြေဒီနှက်ခမ်းတောက်ဝိုက် main ကလေးဆိုရင်တော့နည်းနည်းလေးရိတ်ဖို့စဉ်းစားပါเนาะဆေးကန်းနေအဲ့လို clinic တွေဆေးကန်းဆိုတာတကယ်ဒီအရေးကြားဆိုင်ရာ clinic တွေလေးလေးစား treatment ပါညာအဲ့အဲ့လို clinic တွေမှာအဲသွားပြီးတော့ aesthetic clinic အဲ့မှာသွားပြီးတော့အကြံဉာဏ်လေးယူအဲ့အဲ့လိုမျိုးဆိုရင်ပို့ပြီးတော့အဆင်ပြေရဲ့เนาะစိတ်ချင်တော့လေဒီညနာဘွားအမွှေးရိတ်တာကောင်းလားမကောင်းလားမေးထားရင်ဒီမှာလေးရကြတော့ဒီပားရေနှစ်ဖူးကြီးကအမွှေးတွေကိုပြောတာဖြစ်နိုင်တယ်အခုဆိုရင်ဒီမှာပားမှာလေအမွှေးလေးရေးလေးရှိရဲ့မှာအနည်းကပြပြီးရေပေါ့နော်အဲ့အမွှေးလေးတွေကပားတွေမဟုတ်ဘူးပါပေါ်မှာအမွှေးလေးတွေမကောက်ဘူးချွေးပေါက်ကျဲတာဒီအမဲဇက်တွေအနီဇက်တွေဝက်ချန်တွေလက်တလုံးဆိုတော့ဝက်ချန်ထွက်နေအဲ့ဒါပါထင်းနေအောင်ကအဲအမရီလေးရှိရေလေအဲအရီလေးတွေကမွေးတွေကဒီတိုင်းပဲကွာဟိုပြောချင်တာဟိုဘာမှမရိတ်ထားဘူးဘလိုဘလိုမှမလှုပ်ထားဘူးဒီတိုင်းပုံမှန်လေးပဲပေါ့အဲအဲ့ဒါကိုပြောချင်တာအဲအဲ့လိုလေးရှိတယ်အစင်းကျော်ကတချို့ကတော့အဲ့အခုပြထားတဲ့အမွှေးဓာတ်ဆိုင်နည်းနည်းလေးရှည်ကြရည်ဒီပါးမှာအမွှေးလေးတွေကလေအဲ့တော့ဟိုစကင်ကဲတဲ့အခါမှာအထူးသဖြင့်မိတ်ကပ်လိမ့်တာပေါ့မိတ်ကပ်လိမ့်လို့ရှိရင်အဲ့နားကလေအလေးအလေးဖြစ်တာလို့အဲ့လိုမိတ်ကပ်တာမညက်တာအဲ့အဲ့လိုမျိုးဖြစ်တဲ့ကြအဲ့တော့အဲ့လိုမျိုးလဲနေနေမှအော်အမွှေးလေးတွေရိတ်လာရင်ပိုကောင်းမယ်ဆိုပြီးအထွေးလေးတွေဝင်လာကြတယ်အဲ့အဲ့လိုမျိုးဝင်လာလို့ရှိရင်လည်းအဲ့လိုဟာလေးတွေကိုဘလိုနီးလေးနဲ့ရိတ်ကားမလဲပြီးရင်ဘလိုလူတွေရိတ်တင်လဲဘလိုလူတွေမေးတင်ဦးလဲအဲ့ဒါလေးကိုတေချာပြပြပါတော့မယ်ဘလိုလူမျိုးတွေမရိတ်တင်ဦးလဲဆိုရင်ဒီမှာမျက်နာမှာဝက်ချန်နဲ့မျက်နာနဲ့ဝက်ချန်လောကတွဲနေရကွာအမြဲတမ်းဝက်ချန်လေးတွေထွက်တယ်နော်ဟိုဘလိုပဲ skin ကိုကဲနေကဲနေကွာပြောရလို့ရှိရင် acne prone skin acne အမြဲတမ်းဝက်ချန်လေးထွက်တတ်တဲ့ skin အဲ့လို skin မျိုးဆိုရင်တော့မရိတ်တာပိုကောင်းတယ်အဲ့လိုရိတ်လိုက်လို့ဝက်ချန်ကြီးအစီပူတွေကထိတ်ဆန်လေးထွက်ပြီးတော့သွေးထွက်လာတာတို့ဘာလို့ဆိုရင်ပိုးဝင်နိုင်ဖြစ်တတ်တယ်ပြီးမျက်နှာအတွက်ကပိုပြီးတော့ဝက်ချန်ကြီးအစီပူတွေကိုထွက်စေနိုင်တယ်ဒီ skin မှာကွာဒီလိုအမွှေးနှုတ်လေးတွေထွက်နေတယ်ဆိုတာကကြာမလိုလားအပ်တဲ့ဖုံးပုံလေးကို तू ကတခါရဲ့ကာဗာလုပ်ပေးရတဲ့ဘောမျိုးအဲ့ဒီတော့ကိုကဝက်ချန်အစီပူထွက်လွယ်တဲ့သူထွက်နေတဲ့သူပြီးတဲ့ခါမှာဆိုအရန်ကို sensitive ဖြစ်တဲ့အရေပြားကလေသွေးချောလေးတွေကစပေါ်နေလေအဲ့လိုလူမျိုးတွေဆိုရင်တော့မရိတ်စေခြင်းဘူးဘလိုလူမျိုးတွေရိတ်တင်လဲဆိုရင်တော့စစောကပြောရတဲ့ဟာမထွက်ပဲနေဒီတိုင်းပုံမှန် normal လေးပဲအဲ့ဒါကောမှအမွှေးရောက်သွားသူတို့ငကိုပုံမှန်ထက်ဆိုင်ဟွေး
มื่อนู่นนู่นเลยพอไปเนเน่เลยยาวอยู่เลยแล้วว่าสกินแคร์เลยเซนต์พี่ไม่กันเลยเลยโหก็เสียจีพี่เด็กเออลูกมือสวยเนาะยิ่งเด่นเลยเออมาใช่เด็กขามาสวยเลยกว่ากูเองมาใช่ตามอยู่แล้วว่าอามาเป็นกว่าทำเมทัลโลจิสก็แล้วว่าจะเที่ยดีสกินเนี่ยปัตตาบีแล้วว่าจะเที่ยตีสิอะกูตีมีเด็กดูไปแล้วว่าตุ้มยาวแล้วว่าก็ตีฉาเลยเอาไม่ไหวใช่ปีนี้เออแล้วลุงยูสูยินเนาะท่าไรเนาะก็แล้วพอไปจีใจกว่าตามันลีไปไรลีลาเลยไล่ลูกเด็กแล้วลุงยูสูยินเนาะลีกว่ากูเองมันไม่ยิ่งเสียจริงอ่ะคลีนเนี่ยแอสเซทคลีนเนี่ยตะคุบคุบตัวปาบิโลชินตัวตีฉาจ่าเลยใช่ปีแล้วใช่ปีเงาปาบิโลซาวมันเลยปาบิโลชาวมันเลยตัวบุษย์กันเนี่ยแล้วคลีนเนี่ยเดียวเปรียบใหญ่กว่าแล้วเล่นวิ่งเข้ามาสูยสกินยากกว่าโหนักกูแทบสาลุชินปูบิโลนุ่นเนวายแต่โชว์สูยินไอ้หลงไปยิ่งเขียนออกมาอาการไหมใช่เลยตัวมาวัดเชนนี่สีบุรีปูทั่วลาลาดิช่วยบอกดิปูเจลาเลยไอ้หลงอยู่ดิสิเพี้ยนายนอลีแต่ภาวะใดอาการสมัยไอ้หลงที่ป้าอยู่ไม่ใช่เดชุลากาลีติอาเมติอยู่บ่เนาะเปียวาลุชิงเลยก็สกินยาใหญ่บ้ามันพี่บุคลินิกเต็มมาเลยตัวปีดอตะคาเรายิ่งจีเมย์พี่เลยเห็นตัวสาวยาชาในเปียวาเลยตีชาไล่นามเองบุ๋นไล่นามพี่ตีชาลงเมสุยนังมาเราว่าที่คริยาสุลุ่ยเราตีชาแต่สิบุ๋นพี่เออลูกใช้ดอกเมสุยยูโซนี่เนี่ยเออลูกสกินกว่าวายเลยตะคุกคุกทำเอาเชฟวิ่งครีมเลยเออลูกมีวายเนี่ยป้าจ้าเราเชฟวิ่งครีมเนี่ยสิมาพี่เออวายตะคุกคุกเลยวายตะคุกคุกตีชาช่วยๆเลยเลนบีโรมาอ่ะมวยลีดีกว่าเชฟเราไปบุ๋นเออลูกเราไปลูกเชนเนาะสิมพี่เนี่ยพี่เลยตีชาเตียงเก๋บุ๋นเออลูกมีเก๋เราไม่ยิ่งทายพี่สุดยันนู่นเนี่ยวายว่าทันเลยได้พี่เลยนะไอ้เช้าโอเคอะมาเรียนย้ายไปไอ้โจกูไรไอ้ลุงมีกูไรกูอันนี้เนี่ยไอ้ลุงเชฟวิ่งลงแต่อาบีลาส่วนอาเมติข้ามาเรียนเยี่ยผู้เยี่ยผู้เลยสิ่งที่มีอยู่เนาะไอ้ลุงมีว่าจะว่าเช้าสิ่งผู้เนี่ยมาเกี่ยนเนี่ยมีนาสุรก็ไม่ได้ก้าวตรงไปเนาะไม่ได้ก้าวไปแม่กูสกินอะบ้างอะเซนสตีปัญญาเลยไม่เชื่อผู้ไอ้ลุงคลีนิตีมาเลยไอ้ลุงตีตีเช้าเช้าตีสี่ลีตัวปีโดได้ไม่เบี้ยตีเช้าเย็นไหมส่วนบลูจูอาลีตีลีดีแอชิมเลยสุราลีเปียวไหมวะไปหาเว็บอาการนี่สูงอย่างทุ่มด้วยนี่อะไรไอ้เด็กตะเกียบลูกใช้ตัวไม่สูงเช่นพลุมิวจูอาลีตินลียาเลยสูงตัวดัซเซลีกว่าที่มาไม่มีอะไรลูกดัซเซลูลูจีลูลูทุกคู่วันเนาะไอ้ลูกฮาลีดีเปว่าไหมพี่ไอ้อมุ้ยลีแบบเปว่าไหมบอกว่าไอ้เด็กสกินอ่ะสมูทเช็ดตัวไหมเฮ้ยพี่ลูกเช่นไอ้กว่าไอ้ลมิวอมุ้ยใช้บีตัวบีสูงเนี่ยสกินไงเล่นไรลูกเช่นดิสกินตัวเนี่ยที่ว่าลงมาตีชายเซมสกินอ่ะเนี่ยพี่รอสกินแก่กูเล่นไรเป็นสกินแก่กูพี่รอสู้อยู่หูอาโบกางวาอยู่แต่เป็นนัทเฟย์กว่าทูพ่อไหนมึงส่วนนี้โบวิวกางลาไหนเนี่ยปีน้าเธอควรจะดีสกินเซลี่เนี่ย changes พี่นี่อ๋อเนเน่รีดออกมาเลยตาอยู่จริงยิ่งเดี๋ยวมันติดกว่าก็เลยจิ้มแต่ทูพีตัวลุลี่อ๋อยังไหนเนี่ยเนเน่จริงจริงยิ่งลิขสิทธิ์ไหนเนี่ยปีน้าเธอควรจะ product ดีลิงเนี่ยคำว่าเซนสังเกตเลยเล่ย์เล่ย์ทัวร์เดลุจอยมาละไอ้ลุเล่ย์เล่ย์ทัวร์เดลสระก็ไอ้ลุยันนามาอเมริกาสี่ยาดามอนแต่เซลี่ดีสี่นี่เล่ย์เล่ย์ทัวร์ดามยาใหญ่บ่เนาะไอ้มาเปียสังเวยเลยสังเวยมันบอกไปหาเบลเลนจีล่ะดีโลสวายบอกจะมาเลยมันนะดีโลมิโอลีทารายเชนจะคู่เลยเลยมีกว่าอะไรเลยมาถางเลยทารายเชนจะคู่เลยทารายเชนจะคู่เลยทารายเชนจะคู่เลยอะไรเลยแต่ช่วงบอกฟิลเลยอะไรเลยที่แบบเอาบอลอะไรเอาเดี๋ยวละอะไรเลยไม่รู้เลยอะไรเลยส่วนอะไรเลยทัดโนปูพี่โอทัดสีในเนี่ยกว่าเนาะอะไรจ้ะโอเคถ้าสวยหัวลิ้นเจ็บสมัยเนาะเพราะถ้าดีเลยเนี่ยทำมาสวยแล้วสุดยอดจนตัวเล็กๆทัดตาบางอย่างไม่ชิวไม่แก้สูเลยมากกว่าดอกกว่า glow glass เก่งมองใจมือพี่นี่เนาะไอดีในงานช้างก็บล็อกไอตัวเนี้ยสวยเนาะลูกใช้ใจตัวนี้อะไรแต่ไม่ใช้ใจสวยแม้ตัวใช้ตาการเลยลิคลีนิตี้มาใช้ตาปูพี่ออกเนี้ยใจกว่ากูใช้ไม่สวยเนี่ยอันใหญ่เท่งเท่งอย่างไม่กว่าจ้ะไอ้ดออันนี้ชอบกันไม่สวยกูว่าไอ้ลูกวัชเชนี่เอซีบูทัวร์ที่ acne prone skin เป็น sensitive skin มาสวยเนาะไม่เย็บอันนี้ลงวันนี้เนี่ยกว่าคลีนได้มาลองยังลูกตัวไม่เย็บเนี่ยเนาะปูพี่ก็ทัวร์สีไหนอยู่อาจารย์ลิกว่าไรเป็น normal skin ไม่บาลล่าท้องเนี่ยใหญ่อีซี่สวยเนาะตะเกะตะเกะเนี่ยไม่ชี้คลีนคู่คู่ตะขาเราตัวตัวเลยตัวไม่รู้ชี้ไอ้ลูกไม่เย็บเนี่ยบางอย่างบอกลูกไตไม่ไล่กว่าดีเลยตะเกะปัญญาชินีเนี่ยไตมีมาติดฉาลูกโอเนเน่จะมาตะคาลงมาสวยแล้วก็กูเย็บมีเนี่ยเราก็คลีนเนี่ยตัวตัวไปเลยลงเลยเนาะคลีนเนี่ยตัวละก็เราปูพี่ก็สีชายาตรงไหมไอ้โอ้ตะเกะตะเกะนามเองเขาชื่อแกคลีนลี่กูตีชายูบีบอเนาะอะกูเล่าสูรุชินดอดีตีตะเล่าลีแบบเปรี้ยวๆเลยเดาบอเนาะอะกูเล่าสูรุชินดอดีทีมีคนลีมีไทยมาลีเนี่ยอะท้ายเอเลี่ยวลีเราตีเล่าบีบอเนาะดาวเนี่ยตะเกะลูกมาชิ้นไล่ตาลีชิ้นไหมพี่พี่แทบไปว่าตีจินตาลีชิ้นไหมพี่พี่คอมเมนต์บอกมาแชร์ให้เลยยาวไปหรือที่วิดีโอลีกูอะกูเลยกูจะไปสนใจเลยเจ๊ซึ่งไงจะมาให้ชิ้นนะถ้าวิดีโอลีเนี่ยจะรักให้บ้าไหมตาตาบ้า